ประเดิมแข่ให้บ่าวโลดนี่ โอ้ กุ้งใหญ่ในแม่น้ำ บ่าวโลดก็พอใจหลายกับการที่เขาเฮ็ดนะครับเนาะ ผลบุญ ผลบุญมาจากตรงนู้น ตรงนู้นนะครับพี่น้องเฮา ผลบุญ ผลบุญมาจากพุ้น พุ้นใด เพิ่นแผ่เมตตาไปวังหันนี่เนาะ รับทราบกัน ทุกสี่ภูมิ มนุษย์ คน มนุษย์คนน่ะอยู่ในร่างเดียวกันนะครับเด้อ อยู่ในหนัง เว้าปุกปุงปุงอยู่นี่นะ เว้าปากเป็นเหม็นอยู่นี่แหละ มนุษย์คนนี่สองภูมิเลย เทพสวรรค์เนี่ย เทพ แล้วก็สัมภเวสีเนี่ยก็อีกอย่างหนึ่งนะครับเนาะ ว่ากัน เพิ่นแผ่ไปแล้ว ได้รับสู่ขู่สู่คน แต่ผมอยากฮู้อยู่แล้วว่า อันไปหาวัดหาวาน่ะได้รับแน่เด้อ บ่แม่นวิดตีนภูตีนผาก็สิเว้าจ่มอยู่ ปู่ย่าน่ะเพิ่นเมื่อยแล้วใด ครูบาอาจารย์ก็เมื่อยเว้าเมื่อยสอนใด ให้มันได้เครื่องแน่ผู้เว้าหลายอยู่นี่ แต่ก่อนก็เว้าแต่ผมเปิดกล้องโซ่ กล้องโซ่ โทรถ่ายแล้วส่งให้หมู่ คู่มื้อนี่นะฮะ เก่งกว่าฮอดบักมันเว้า คู่มื้อนี่ อย่าลืมนะครับเด้อ คนละไลค์ คนละแชร์ แชร์กันออกไป เพื่อเป็นกำลังใจให้ป้าอ๋อยใหม่ๆ ต่อไป อู้เย่